บัดนี้มาเบิ่ง มาเบิ่ง มื้อนี้แม่ย่าเฮ็ดอีหยังสู่ข้อยกิน ชีวิตประจำวันของข้อยก็คือตื่นเช้าขึ้นมานี่ต้องสวดมนต์ไหว้พระภาวนาก่อน แต่ว่าพี่น้องเชื่อบ่ว่าถ้าข้อยบ่อยู่ในศีลในธรรมนี่ไปเติดเลยแต่โดนแล้วเด้ เพราะมีธรรมะอยู่ในใจจึงเป็นจิตใต้สำนึกเฮาไปแล้ว คือละอายต่อการทำบาป ละเว้นจากการทำชั่ว เพราะข้อยเชื่อว่าการเฮ็ดดี ทำดี คิดดี มันสิมีอีหยังดีๆ ตามเข้ามา บ่อิจฉาริษยาผู้ใด พัฒนาเจ้าของ แล้วก็โฟกัสเจ้าของ ไม่ยินดียินร้ายในสิ่งที่ชั่ว อีกอย่างหนึ่งอะพี่น้อง ข้อยอะมักนั่งสมาธิ เพราะว่าฉันปวดหัวหลายๆ นี่ ฉันนั่งสมาธิมันดีขึ้น มีความรู้สึกว่าได้ผ่อนคลาย และอีกอย่างหนึ่งอะมันชะลอวัย อันหลังๆ นี่จะบอกว่าคือผลพลอยได้เด้พี่น้อง จริงๆ แล้วมันก็ทำให้จิตใจเราอะสงบ เอา บัดนี้ละมื้อนี้ละแดดออกพี่น้อง ก็เลยซักผ้า ฉันจะสิบอกว่าเฮาอะถึงมีแม่บ้านขนาดใดก็ต้องซักเอง ชุดชั้นในเฮาก็ต้องซักเอง เพราะว่ามันเป็นของเฮา ซักผ้าเรียบร้อยแล้ว เฮาก็มานั่งกินข้าว อ้าว มื้อนี้แม่ย่าเฮ็ดอีหยังสู่ข้อยกินพี่น้อง เบิ่งดูล่ะว่าแม่นกับข้าวพระ มื้อนี้ก็จะเป็นเมนูส้มไข่ปลา ซุปไก่ แล้วก็ซุปปลาทู แล้วก็มีผลไม้ มีฝรั่ง แล้วก็มีชมพู่ แม่ย่าข้อยอะเพิ่นสิเป็นคนที่ใส่ใจแต่ละคนเด้พี่น้อง แม่ย่าเพิ่นฮู้ว่าข้อยอะมักส้มไข่ปลาพี่น้อง ได้เฮ็ดส้มไข่ปลามาให้ข้อยหลายๆ แล้วมื้อนี้ข้อยก็กินแต่ส้มไข่ปลาหลายกว่าหมู่พร้อม ข้อยอะเป็นคนที่มักอาหารอีสานเด้พี่น้อง บ่ค่อยมักอาหารไทยเด้ คือจั่งว่าล่ะ เฮาเป็นคนบ้านนอกเนาะ เฮาก็กินแต่อาหารลาวๆ ก็เป็นจั่งวาสนา ก็ขอบคุณแม่ย่าที่เฮ็ดให้ลูกใภ้กินซุมื้อซุมื้อ อยากฟังเรื่องราวของชีวิตข้อยก็กดติดตามข้อยไว้เด้อพี่น้อง